ఉదయకాల సమయంలో మాకు అత్యంత ప్రియుడైన మీ అందరికీ ప్రభువైన యేసుక్రీస్తు యొక్క సన్నిధి నుండి శుభాలు తెలియజేస్తున్నాను. మీరందరూ కూడా బాగుండాలని తలుస్తున్నాము. ప్రతిదినము కూడా దేవుని యొక్క మాట వింటూ మీరు బలపరచబడుతున్న విధానాన్ని బట్టి ప్రభుని ఎంతగానో నేను స్తుతిస్తున్నాను. నేటి దినము వాగ్దానంతో కూడిన దేవుని యొక్క మాట మొదటి సమూయేలు గ్రంథము 2వ అధ్యాయము 3వ వచనము. యెహోవాయే అనంత జ్ఞానికు దేవుడు, ఆయనే క్రియలను పరీక్షించేవాడు. ఇకను అంత గర్వముగా మాట్లాడుకుడి, గర్వపు మాటలు మీ నోట రానియ్యుకుడి. పోరాడితే పోయేదేది లేదండి. ఏదో ఒక రోజు ఖచ్చితంగా మన జీవితంలో ప్రతిఫలము దొరుకుతుంది. అన్న చాలా సంవత్సరములు సంతానం లేక నిరాశలో నిస్సయ స్థితిలో ఉన్నది. దేవుని సన్నిధిలో పోరాడి చక్కటి కుమారుడైన సమూయేలును పొందుకొనగలిగింది. ఆమె తన కుమారుడైన సమూయేలును దేవుని సన్నిధి తీసుకుని వచ్చి ఇలాగా విజ్ఞాపన చేస్తుంది. ఆయనే క్రియలను పరీక్షించువాడు. క్రియలు అనగా మన యొక్క మంచి పనులు, మన ప్రవర్తన. ప్రకటన గ్రంథము 22వ అధ్యాయము 12వ లేఖన భాగంలో వాని క్రియలు చొప్పున జీతమిచ్చుటకు నా యొద్ద నేను సిద్ధపరుచున్నానని ఆత్మ ద్వారా మాటను మనం వినగలుగుతున్నాం. మన క్రియలు చొప్పున అనగా మన యొక్క ప్రవర్తన చొప్పున ప్రభు మనకు ప్రతిఫలాన్ని అనుగ్రహిస్తుంటాడంటే, ఆయన మన ప్రవర్తనను బట్టి పరిశీలన చేసి మనకు ప్రతిఫలను అనుగ్రహిస్తుంటాడంట. యేసు ప్రభు వారు ఒక మంచి ఉపమానమును తెలియజేస్తున్నారు. తలాంతులు 5 తలాంతులు కలిగిన వాడిని గురించి, బడా నమ్మకమైన మంచి దాసుడా, ఈ నీ కొంచెములను నమ్మకంగా ఉన్నాడు కనుక 10 రాజ్యములు స్వతంత్రించుకోమని ఆ యజమానుడు తెలియజేశాడు. 2 తలాంతులు కలిగినట్టు వాడు కూడా, బడా నమ్మకమైన మంచి దాసుడా, ఈ నీ కొంచెములోను నమ్మకంగా ఉన్నా గనుక 5 రాజ్యములు స్వతంత్రించుకోమని ఆ యజమానుడు తెలియజేస్తున్నాడు. 1 తలాంతు గల వాడిని గూర్చి వారి క్రియలను యజమానుడు పరీక్షించినప్పుడు, సోమరైన చెడ్డదాసుడా, నీ ప్రవర్తన సరైనది కాదు, నీ క్రియలు సరైనవి కాదు, నీవు పనిలో చాలా బద్ధకస్తుడు, నీకు ఇవ్వబడిన తలాంతును నిష్ప్రయోగం చేసుకున్నావు. అవును పిల్లరా, ఆ యజమానుడు క్రియలను బట్టి తన ప్రవర్తన బట్టి పరిశీలన చేసినప్పుడు సోమరిగా చేతగాని వాడిగా మిగిలిపోయాడు. ఉదయకాల సమయంలో మరి ప్రభువు నీకు మరి ఉన్నతమైన ఆశీర్వాదమును, ఉన్నతమైన దీవుని ఇవ్వాలని ఆశపడుతున్నాడు. ప్రభు సన్నిధిలో యథార్థముగా ఉన్నట్లయితే మనుషులు బహుశా నేను చూడకపోవచ్చు, మనుషులు నిన్ను పట్టించుకోకపోవచ్చు, కానీ నీ క్రియలను పరిశీలించేవాడు తప్పక నీ ఎడల కార్యాన్ని జరిగిస్తాడండి. అయితే ఆదికాండం 22వ లేఖన భాగాన్ని మనం జ్ఞాపకం చేసుకున్నట్టుగైతే, ఆదికాండములో అబ్రహాము ఆ దినములు గడిచిన తర్వాత దేవుడు ఆయన్ని పరీక్షించాడండి. నీకు ఒకగానొక కుమారుడైన ఇస్సాకును మోరియా ప్రాంతంలో తీసుకువెళ్ళి నేను చూపించిన ఆ యొక్క కొండ పైన బలి అర్పించమన్నప్పుడు అబ్రహాము నిరాశపడలేదు, విసుగుసందలేదు. దేవుడు ఎందుకు నాతో మాట్లాడి ఉన్నాడని దానిని ఆలోచన చేసుకుని సహనముతో, వినయముతో, విధేయతతో, ఓపికతో ఆయన అనేక దినాల ప్రయాణం చేసి ఆ మోరియా పర్వతం ఎక్కి అక్కడ బలిగా అర్పించడానికి తన కుమారుని సిద్ధపరిచినప్పుడు దేవుడు ఆయనతో మాట్లాడాడు. నీ యొక్క విశ్వాసము, నీ యొక్క యథార్థత నేను ఏమని చెప్పగలనయ్యా అని చెప్తూ, నీ సంతానమును ఇసుక రేణు వలె, ఆకాశపు నక్షత్రం వలె సమస్త జనులు నీ వలన ఆశీర్వదింపబడతారని దేవుడు ఆయనకు రెట్టింపు ఘనతనిచ్చాడు. కుమారుడా, పోరాడితే పోయేదేదీ లేదు. నువ్వు నమ్మకముగా, నీవు మంచి ప్రవర్తన కలిగి ఉంటే ఖచ్చితముగా ఆనాడు అబ్రహాముకు రెట్టింపు ఘనతను అనుగ్రహించి ఉన్నాడు.
అన్నా పోరాడింది. తన గర్భములో పుట్టిన సమూయేలు రాజులను అభిషేకించాడు. ఇశ్రాయేలుకు దీర్ఘదర్శిగా, న్యాయాధిపతిగా ఆయన ఉన్నతమైన స్థితిలో రెట్టింపు ఆశీర్వాదాన్ని పొందుకున్నారు. ఉదయకాల సమయంలో ఆయన నీ ప్రవర్తన చూసి, లేక నీ పనులు చూసి, నీ క్రియలను చూసి రెట్టింపు ఘనతని వాళ్ళని ఆశపడుతున్నాడు గనుక మరి ఆయనే వాని క్రియలు చొప్పున బహుమానమును, ప్రతిఫలాన్ని అనుగ్రహించడానికి సిద్ధపడుతున్నారు కనుక నీ ప్రవర్తన దేవుని సన్నిధిలో యథార్థముగా ఉంటే తప్పక రెట్టింపు ఘనతను ప్రభువు నీకు దయచేసిన అట్టి ఘనతను పొందుకున్న అన్నావలి, అట్టి ఘనతను పొందిన అబ్రహాము వలె నువ్వు ఉండాలంటే ఈ ప్రార్థన ఏకీవించాలని నేను విజ్ఞాపన చేస్తున్నాను. పరిశుద్ధుడైన మా తండ్రి, నీకు వందనాలు. మీరే అనంత జ్ఞానయుగు దేవుడు అయ్యా. మీరే మానవాళి యొక్క క్రియలను పరీక్షించి గొప్ప దేవుడు. ఉదయకాల సమయంలో మా ప్రవర్తన బట్టి, మా యొక్క క్రియలను బట్టి మాకు రెట్టింపు ఘనతనిచ్చే దేవుడు. ఘనత కావాలని కోరుకుని ఈ ప్రాంతంలో ఏకీపిస్తున్న ప్రతి కుమార్తెని, ప్రతి కుమారుని ఆనాడు అబ్రహాముకు తన కుమారుని బట్టి ఏ రీతిగా ఆశీర్వాదం ఇచ్చారు, ఆనాడు ప్రభువా అన్నాని సన్నిధిలో గోచాడి ఇట్టి ఘనతను పొందుకుందు. ఈ వాక్యం పెట్టిన ప్రతి ఒక్కరికి రెట్టింపు ఘనతతో, సమాధానంతో, సంతోషంతో నింపి నడిపిస్తారని యేసు శక్తి కలిగిన నామమున ప్రార్థన చేస్తున్నాము తండ్రి. ఆమేన్. త్రియేక దినక సన్నిధిలో ఉన్నతమైన రెట్టింపు మీకు, మీ కుటుంబమునకు, మీ కలిగిన సమస్తమునకును ప్రభువు దయచేయను గాక. ఆమేన్. మే గాడ్ బ్లెస్ యు.